তেল দেখি তেল বাবা চাকমু দেখি তেল বাবা চাকমু দেখি তেল দেখি তেল বাবা চাকমু দেখি তেল দেখি আমি তেন গা কাটন লাগে ঠিক কই দিও তা আর আছে আবু করুন তো তেল দেখলো আমু দেখা দেখা সেন্ডার সেন্স চলো হাটু আউ কা छवि देखा देखी बुआ हाथ ले पर क्या देखा हेलो हाँ अभी पूजा पूजा पर बैठ कर बना तुमको गरमा जाते कब मिला हो चाहे खाली बस देख लिया मोबाइल को मोबाइल पर देख लीजिए।